บ่มีหลักฐานชัดนะแน่ วัดทุ่งปากเกร็ดหรือปากเกร็ดคำ เป๋นวัดโบราณเก่าแก่ สมัยสงครามบ้านเมืองย่ำแย่ ถูกพม่ายึดครองเมือง เผาวัดเผาวา บ่เหลือฮากเหง้า เห็นค่าตุ๊เจ้าต๋นบุญห่มเหลือง สมัยขาดความเจริญรุ่งเรือง พม่ายึดเมืองเจียงใหม่ ได้ปะหลักฐานวัดทุ่งปากเกร็ด คนเฮาก็เลยเก็บเอาไว้ เหลือสามรูปพระเจ้าไหว้ไว้ และซากปรักหัก ต๋อนตี้สร้างองค์เจดีย์ ประวัติยังมีความหลัง ปั้นรูปปากเกร็ดทองคำ แล้วขุดสระเอาปลาป่อย สร้างแผ้วเฮือเงินเฮือทอง บรรจุสิ่งของเรียบร้อย เอาปลาเทียมกับเฮือลงป่อยล่องลอย ขอนอบน้อมถวายความเคารพ ขอนอบน้อมแต่องค์พระผู้มีพระภาคเจ้าพระองค์นั้น ผู้ตรัสรู้ชอบได้โดยพระองค์เอง ขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ท่านผู้มีความรู้ ทุกรูปทุกตนทุกองค์ ตี้เปิดวิทยุรับฟัง ณ ขณะนี้ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่านตี้ติดตามรับฟังธรรมะยามดึกทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม จังหวัดเจียงใหม่ 104.5 เมกะเฮิรตซ์ สติสตังค์ไปไหน ลิงก์สัญญาณส่งไปตี้ยังวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเอื้อเฟื้อเมตตาของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้มาด้วยดีตลอด ออกในนามของคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ตนตัวอาตมาภาพพระครูไพศาล สุตกร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาอยู่เป๋นประจ๋ำทุกยามค่ำคืน ศรัทธาญาติโยมทั้งหลาย ในเมื่อยามค่ำคืนนั้น ก็จะเป๋นเรื่องเล่าตลอดจ๋นเถิงเป๋นเรื่องชาดก และบางครั้งบางคราวก็มีเรื่องครั้งในพุทธกาลนั้นเกิดขึ้น ก็มาอู้สู่หื้อโยมป้อโยมแม่นั้นได้รับฟัง และก็พิจารณากั๋นไป วันนี้ศรัทธาญาติโยมทั้งหลาย วันนี้จะอู้ในเรื่องแห่งคำว่า คนขี้เหล้าบรรลุพระอรหันต์ ศรัทธาญาติโยมทั้งหลาย สิ่งเหล่านี้จะเป๋นไปได้ หรือว่าบ่เป๋นไปได้ ศรัทธาญาติโยมทั้งหลาย คำว่าสุรา เป๋นสิ่งตี้ผู้คนเฮานั้น ตี้พุทธองค์นั้นได้บอกไว้ว่าหื้อเฮานั้นเว้น ได้เป๋นสิ่งตี้ดี ถ้าเว้นบ่ได้ก็หื้อกิ๋นน้อยๆ กิ๋นเพื่อหื้อเจริญอาหาร กิ๋นเพื่อหลับสบาย กิ๋นเพื่อหายปวดเมื่อยไข้ ถ้าเฮากิ๋นมากๆ เหล้าก็จะกิ๋นตนตั๋วของเฮาไป ศรัทธาญาติโยมตังหลาย เฮาจะหันในประเทศอินเดีย ตลอดจ๋นเถิงศาสนาอื่นก็ต๋าม เปิ้นจะอู้ในเรื่องสุราเมรัย เป๋นเรื่องตี้ยิ่งใหญ่เกิดขึ้นแม้ในประเทศอินเดียนั้น ครั้งในพุทธกาลและในยุคปัจจุบัน คนกิ๋นเหล้าดื่มเหล้าสุรานั้นมันจะมีน้อย แต่ในประเทศไทยของเฮานั้น เป๋นอันว่าปี้ไทยเข้าได้ทุกสถานก๋ารณ์ จะเป๋นตรุษจีน ตรุษไทย ตรุษฝรั่งก็ต๋าม ศรัทธาญาติโยมตังหลาย หมายเถิงกับว่าปี๋ใหม่ไทย ปี๋ใหม่เมือง ปี๋ใหม่สากลของฝรั่ง หรือว่าปี้ไทยได้ทุกเมาวันเวลานั้นเอง แต่บุคคลผู้ประพฤติศีลประพฤติธรรมตี้เว้น หรือว่ากิ๋นยังมีสติประคองสติ ยังฮู้ว่าอะหยังเป๋นอะหยังนั้นได้อยู่ ก็ยังมีเยอะแยะ เรื่องนี้มันเกิดในครั้งพุทธกาลเกิดขึ้น ศรัทธาญาติโยมตังหลาย เมืองสาวัตถีซึ่งมีแห่งพระเจ้าปเสนทิโกศลปกครองอยู่ ครั้งนั้นเนี่ย พุทธองค์นั้นอยู่วัดพระเชตวัน แต่เฮาผ่อไปแล้ว แห่งคำว่าปัจจชนบทของนครสาวัตถี จะมีผู้แข็งข้อต่อพระเจ้าแผ่นดิน จะเลยเป๋นสิ่งตี้จะหันได้ว่ามีแห่งคำว่าสงครามนั้นเกิดขึ้น พระเจ้าปเสนทิโกศลนั้นก็เลยเลือกหมู่เสนาอามาตย์ ผู้มีความกล้าหาญในเลือดแห่งนักรบเกิดขึ้น ศรัทธาญาติโยมตังหลาย พระเจ้าปเสนทิโกศลนั้นก็ได้มอบหมายหื้อกับสันติมหาอามาตย์ ผู้ตี้มีแห่งความเฉลียวฉลาดในเรื่องก๋านรบ ได้ไปปราบศัตรูตี้มีความแข็งข้อในครั้งนั้น ศรัทธาญาติโยมตังหลาย สันติมหาอามาตย์นั้นก็ได้ไปรบปราบศัตรูนั้นเกิดแห่งความราบคาบ แล้วเกิดความสงบสุขนั้นเกิดขึ้น และเป๋นสิ่งตี้จะหันได้ว่าเมื่อมีความรบชนะนั้นก็กลับมายังเมืองสาวัตถี พระเจ้าปเสนทิโกศล ผู้อันเป๋นพระราชาแห่งแว่นแคว้นนี้ ตลอดจ๋นเถิงประชาชนตังหลายต่างชโยโห่ร้องนั้นเกิดขึ้นในก๋านรบชนะ ศรัทธาญาติโยมตังหลาย พระเจ้าปเสนทิโกศลก็ได้มอบรางวัลหื้อกับสันติมหาอามาตย์ผู้นี้ โดยยกแห่งความคำว่า ต๋ำแหน่งความเป๋นพระมหากษัตริย์หื้อ 7 วัน และก็ได้มอบรางวัลจะเป๋นแก้วแหวน เม็ดหินจินดาต่างๆ นานานั้นเกิดขึ้น ตลอดจ๋นเถิงนั้นได้หื้อนางพระกำนัลตี้อันสวยๆ งดงาม ได้หื้อกับ ยางสันติมหาอามาตย์ผู้นี้ ศรัทธาญาติโยมตังหลาย อามาตย์ผู้นี้ก็ได้ดื่มสุราเมรัย และก็ผ่อนางฟ้อนนางรำ มีความสนุกสนานในก๋านเสพสมกับผู้หญิง เมาตลอดคืนตลอดวัน ศรัทธาญาติโยมตังหลาย โดยความเป๋นตี้เป๋นนักรบ และก็ได้มีแห่งคำว่า ตื่นมาก็กิ๋น เวลาหลับนั้นก็มีน้อย ผ่อร้องรำพรำเพลงนั้นไปอยู่อย่างสม่ำเสมอเกิดขึ้น ตลอด 7 วัน ศรัทธาญาติโยมตังหลาย เป็นสิ่งตี้จะหันได้ว่า มหาอำมาตย์ผู้นี้ในวันตี้ 7 มหาอำมาตย์ผู้นี้ในต๋อนเจ๊า ก็ได้ขี่จ๊างตี้พระราชานั้นพระราชทานนั้นหื้อ เพื่อตี้จะไปลงไปอาบน้ำตี้ยังท่า บังเอิญ องค์พระศาสดากับพระอานนท์นั้นออกบิณฑบาตโปรดเมตต๋า เปิ้นฮ้องว่า อามาตย์นั้นอยู่นั่งคอบนจ๊าง แล้วพุทธองค์เดินบิณฑบาต อามาตย์นั้นก็หันพระพุทธองค์ถวายแห่งความเคารพ และพุทธองค์นั้นก็ได้ เปิ้นฮ้องว่า ยิ้ม เปิ้นฮ้องว่า ถ้าราชาศัพท์นี่ อันนี้เขาฮ้องว่ายิ้มเส มักยิ้ม ยิ้ม เมื่อเปิ้นมองว่ามักเฮาตั๊กตายกั๋น ศรัทธาญาติโยมตังหลาย แต่พระอานนท์นั้นมีความข้องใจ๋ ในก๋านยิ้ม หรือว่าในก๋านประสวนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เลยได้ทูลถามกับพระพุทธองค์ว่า บ่เกยหันพระพุทธองค์นั้นยิ้มหื้อกับใผ วันนี้มีความยิ้มหื้อกับมหาอำมาตย์ผู้นี้มีความเป๋นจั่งใด องค์พระศาสดาก็ได้ตรัสหื้อกับพระอานนท์ว่า อานนท์ ในต๋อนเย็นของวันนี้เนี่ย มหาอำมาตย์ผู้นี้เนี่ยจะเข้าไปหาเฮา เวลาเฮาได้เทศน์ตรัสคาถาสี่บทเต้าอั้น มหาอำมาตย์ผู้นี้จะบรรลุเป๋นพระอรหันต์ แล้วก็จะได้ปรินิพพานบนอากาศ ศรัทธาญาติโยมตังหลาย ความนี้นั้น พระอานนท์นั้นก็ได้ฟัง ศรัทธาจาวบ้านเมื่อพุทธองค์นั้นมาโปรดเมตตากับใส่บาตร แล้วคนใส่บาตรก็ได้ฮู้ว่าเหตุก๋ารณ์ตี้จะเกิดขึ้นต่างๆ นานา บ้านเฮาว่าได้ยินแล้วก็ไปอู้ไปจ๋า เล่าลือกั๋น ไอ้คนตี้เป๋นมิจฉาทิฏฐิก็คือพวกนักบวชศาสนาอื่น ก็ได้อู้จ๋าว่าวันนี้นี่เฮาจะได้มีโอกาสในก๋านตี้จะจับเท็จของพระองค์ ของพระโคตมะผู้นี้ว่าเป๋นผู้กล่าวเท็จ คนขี้เหล้าจะบรรลุเป๋นพระอรหันต์ได้กา ศรัทธาญาติโยมตังหลาย ส่วนผู้เป๋นมิจฉาทิฏฐินั้นก็ได้อู้จ๋ากั๋นว่า วันนี้เฮาจะได้หันว่าพระองค์นั้นแสดงธรรมหื้อกับสันติมหาอำมาตย์ผู้เมาไปด้วยสุราเมรัย และเกื้อเกื้อผู้หญิงต่างๆ ศรัทธาญาติโยมตังหลาย ก็เลยเป๋นสิ่งตี้จะหันได้ว่า เมื่อเวลานั้นผ่านไป สันติมหาอำมาตย์เมื่ออาบน้ำอาบท่าในสวนอุทยานแล้ว ก็ได้ปิ๊กมานั่งกิ๋นเหล้า และก็ผ่อนางรำผู้เต้นระบำอ่อนช้อย และก็มีแม่ญิงผู้นึ่ง ศรัทธาญาติโยมตังหลาย ก็มีความสวยงามเกิดขึ้น มีความสวยงามต่างๆ นานา แต่นางฟ้อนรำมาเถิงทุกวัน ในก๋านพักผ่อนมันก็มีเล็กๆ มี เปิ้นฮ้องว่าพักผ่อนบ่เต๋มตี้ เพราะว่าสันติมหาอำมาตย์ ก็บ่ได้พักเช่นเดียวกั๋น พละก๋ำลังของคนเฮานั้นบ่เหมือนกั๋น ศรัทธาญาติโยมตังหลาย แม่ญิงผู้เลอโสมสวยงาม ดั่งเทพอัปสร ไล่ลำพอจะยกมือขึ้น ลมแห่งกัปปชวาต กะจากท้องกะขึ้นเบื้องบนเข้าสู่หัวใจ๋ บ้านเฮาฮ้องว่าหัวใจ๋วาย ศรัทธาญาติโยมตังหลาย นางนั้นก็ได้ล้มลง นางพละก๋ำลังคนอื่นๆ จ้วยกำ จ้วยกำ นางได้ล้มลงแล้ว แล้วคนตี้อยู่ใก้ ทหารตี้อยู่ใก้กับสันติมหาอำมาตย์ ก็ได้ไปวัดชีพจรดู แล้วก็ได้ทูลหื้อกับสันติมหาอำมาตย์ว่า นางผู้นี้หมดชีพจร หมดลมหายใจ๋แล้วท่าน ศรัทธาญาติโยมตังหลาย สันติมหาอำมาตย์ได้ยินกำดั่งนี้แล้ว โดยความฮักและความผูกพันในตั๋วของนาง เหมือนกับน้ำตี้ตกบนแผ่นหินตี้มีความร้อนเกิดขึ้น แผ่นเหล็ก มันก็ได้เหือดแห้งไปในทันทีทันใด ศรัทธาญาติโยมตังหลาย ความพลัดพรากของสันติมหาอำมาตย์นั้นเกิดขึ้น จากฤทธิ์สุราตี้มีเมาค้าง ก็หายไปทันทีทันใดเกิดขึ้น ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้จะหาได้ว่า สันติมหาอำมาตย์บอกว่า บ่มีผู้ใดตี้จะแก้แห่งความโศกเศร้า ความพลัดพรากนี้ได้นอกจากองค์สมเด็จพระสัมมาสัมพุทธเจ้า ศรัทธาญาติโยมตังหลาย เมื่อเถิงในเวลาในช่วงบ่าย สันติมหาอำมาตย์และผู้คนตี้เป๋นข้าทาสบริวารยังเป๋นแห่งว่ากษัตริย์วันสุดท้ายอยู่ ศรัทธาญาติโยมตังหลายเข้าไปเฝ้ายังองค์สมเด็จพระสัมมาสัมพุทธเจ้า และก็ได้ถวายบังคมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยความตี้ว่า ขอถวายบังคมกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ความโศกเศร้าเห็นปานนี้เกิดขึ้นแก่พระองค์ ข้าพระองค์มาแล้วโดยหมายว่าพระองค์อาจจะเพื่อดับแห่งความโศกของข้าพเจ้านั้นได้ ขอพระองค์จงเป๋นตี้ผึ้งของข้าพระองค์เถิด พระศาสดาระงับความโศกของบุคคลได้ เฮาก็ผ่อพระพุทธองค์นี่เป๋นได้ทุกสิ่งทุกอย่างนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นเหมือนกับว่าเป๋นจิตแพทย์โดยอัตโนมัติ องค์พระศาสดานั้นก็ได้ตรัสกับสันติมหาอำมาตย์ว่า ท่านมาสู่สำนักของผู้มีสามารถเพื่อดับความโศกได้แน่นอน พุทธองค์นั้นก็ได้ตรัสเพิ่มไปแหมว่า อันที่จริง น้ำต๋าตี้ไหลของผู้คนเฮา ก็คือในก๋านร้องไห้ ในเวลาหญิงนี้ต๋ายก็ด้วยเหตุนั้น หมายถึงเขาว่า คนเฮานั้นไห้ พบแล้วพบเล่าในความพลัดพราก สิ่งตี้อันเป๋นตี้ฮัก น้ำต๋าของผู้คนเฮานั้นมากกว่ามหาสมุทรทั้งสี่ ศรัทธาญาติโยมตังหลาย พุทธองค์นั้นก็ได้ตรัสไปแหมว่า ซึ่งเป๋นธรรมะว่า เธอ กิเลสเครื่องกังวลใดๆ ตี้มีอยู่ในกั๋นก่อน เธอจงยังกิเลสเครื่องกังวลนั้นหื้อเหือดแห้งไป กิเลสเครื่องกังวลจงอย่ามีแก่เธอในภายหลัง อันนี้อู้เป๋นคาถาธรรมตี้เป๋นแปลไปก่อน ถ้าเธอจักไปยึดถือขันธ์ในท่ามกลาง จักเป๋นผู้สงบระงับเที่ยวไป ในข้อนี้ศรัทธาญาติโยมตังหลาย ตี้พระองค์นั้นได้ตรัสบอก ถ้าเฮาอู้เป๋นภาษาธรรมและมีความหมายเข้าใจ๋ง่ายๆ ก็คือคำว่าเรื่องสิ่งตี้มันเป๋นกิเลสตี้มันเกิดขึ้น จะเป๋นในอดีตและปัจจุบันก็ต๋าม ตี้มันมารบกวนจิตใจ๋ของผู้คนเฮานั้น หื้อเฮาตัดความกังวล ตัดสิ่งตี้มันก่อหื้อเกิดรบเร้าจิตใจ๋ของเฮานั้น หื้อมีความโศกเศร้า พิภัยรำพันนั้นออกไปเสีย เฮาก็สามารถตี้จะป๊นแห่งความโศกเศร้านี้ได้ ต่อมาก็หมายเถิงแห่งคำว่า เธอจะไปยึดมั่นถือมั่นในขันธ์ทั้งห้า เพราะว่าสิ่งเหล่านี้มันเป๋นสิ่งตี้มันปรุงแต่งนั้นเกิดขึ้น ถ้าว่าเฮาละในขันธ์ทั้งห้า ในสิ่งตี้มันเป๋นปรุงแต่ง มันก็สามารถตี้จะทำหื้อเฮานั้นป๊นจากแห่งความโศกเศร้า และเฮาจะอยู่แห่งความเจริญด้วยความผาสุกนั้นเกิดขึ้นได้ ศรัทธาญาติโยมตังหลาย พอจบกลอน จบพระคาถาเหล่านี้ สันติมหาอำมาตย์นั้นก็ได้บรรลุเป๋นพระอรหันต์ แล้วก็ได้พิจารณาอายุสังขารของตั๋วเอง ว่าอายุสังขารของตั๋วเองนี้หมดอายุขัยพอดี ศรัทธาญาติโยมตังหลาย สันติมหาอำมาตย์ก็เลยได้กราบทูลลาแด่องค์พระศาสดา ก่อนตี้จะอำลาในก๋านปรินิพพาน ศรัทธาญาติโยมตังหลาย พระองค์นั้นก็บอกว่า เธอ พระองค์ก็บอกว่า เราอนุญาตหื้อเธอนั้นปรินิพพาน แต่เธอในก๋านแก้ต่าง ถ้าเฮาอู้บ้านเฮาเนาะ ก็คือในก๋านตี้ว่าบรรลุธรรมแล้ว กับเป๋นสิ่งตี้หื้อเธอนั้นจงสำแดงในสิ่งตี้ผู้คนผู้เป๋นมิจฉาทิฏฐิ ตี้อยู่ข้างนอกวัด เพราะว่าเหมือนกับว่าเป๋นคนตี้มาชุมนุมกั๋น บุคคลผู้ตี้เป๋นมิจฉาทิฏฐิ นักบวชศาสนาอื่นก็ต๋าม และบุคคลผู้เป๋นสัมมาทิฏฐิก็จะได้ชื่นชม บุคคลผู้มีความเลื่อมใสในพระรัตนตรัยก็จะมีความเลื่อมใสในพระรัตนตรัย แล้วเธอก่อนปรินิพพาน เธอว่าในบุพกรรมของเธอนั้นได้สร้างอะหยังขึ้นมา ในก๋านตี้เป๋นบุญเป๋นกุศลตี้เธอนั้นได้บรรลุความเป๋นพระอรหันต์ ในความเป๋นพระอริยบุคคลในเป๋นเพศแห่งคฤหัสถ์นั้นเอง ศรัทธาญาติโยมตังหลาย สันติมหาอำมาตย์นั้นก็ได้กราบทูลลา ก็ได้ขัดสมาธิ และก็ได้ลอยตั๋วขึ้นไปนึ่งต้นลำตาล แล้วก็ลงมากราบองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วชานไปแหมขึ้นไปต้นตาลประมาณสองต้นตี้ต่อกั๋น สูงขึ้นไปขึ้นไป แล้วก็ลงมากราบทูลลา พอประมาณเจ็ดต้น ศรัทธาญาติโยมตังหลาย ความสูงประมาณต้นตาลเจ็ดต้น แล้วก็ได้เปล่งแห่งกำว่าเสียงเกิดขึ้น ถวายบังคมพะยะค่ะ ข้าขออำลา แต่เรื่องบุพกรรมของข้าพระองค์ ในเปิ้นฮ้องว่า นับแต่อสงไขยนี้ ย้อนไปสมัยครั้งพระพุทธเจ้า พระนามว่าพระวิปัสสี ข้าพระองค์นั้น เป๋นจาวบ้าน และเป๋นสิ่งตี้มีความกึ๊ดว่าเฮาจะทำอย่างใดหื้อได้ถวายตานบอกบุญบอกกุศลนั้น แต่ศรัทธาจาวบ้านตังหลาย ศรัทธาญาติโยมตังหลาย อู้เถิงไปแล้ว ในครั้งนั้นเนี่ย พระเจ้าผู้ครองแว่นแคว้น พระเจ้าแผ่นดิน ก็เลยหันได้ว่า บุคคลคนนี้ ไอ้หนุ่ม มึงป่าวร้องอะไร เนาะ ในครั้งนั้น สันติอามาตย์ก็ได้บอกว่า โอ้ ข้าพระองค์นั้นบอกกล่าวหื้อกับจาวบ้านจาวจองว่าจะมีพระสงฆ์ มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าจ๋ำนวน 500 รูป จะมาโปรดเมตต๋า ก็เลยร้องกล่าวเป่าประกาศ ว่าใผจะทำบุญจะฮับเป๋นเจ้าภาพถวายภัตตาหารเพลพ่อง ศรัทธาญาติโยมตังหลาย พระราชาก็ได้ถามไปว่า เธอเยียะอย่างใดเป่าประกาศ บุรุษผู้นั้นก็บอกว่า เดิน เดินเป่าประกาศพระเจ้าข้า พระราชานั้นก็บอกว่า เอาอย่างนี้ เฮาจะพระราชทานหื้อม้าตั๋วนึ่ง เธอหื้อขี่บนหลังม้าเป่าประกาศไป ศรัทธาญาติโยมตังหลาย เป่าประกาศไปทุกแว่นแคว้น แล้วก็ได้กลับมา ทีนี้ศรัทธาญาติโยมตังหลาย พระราชาก็หันแล้วว่า บุรุษผู้นี้นั้นมีความเด็ดเดี่ยว มีความกล้าหาญในสิ่งตี้บอกบุญกุศล หื้อญาติธรรมทุกคน ก็ได้พระราชทานรถม้า ได้เที่ยวเป่าประกาศไปบอกหื้อจาวเมืองบอกว่า หื้อหมั่นฮักษาศีลปฏิบัติธรรมหื้อทานเน่อ ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้จะหันได้ว่า มันสร้างกุศลไว้อย่างสม่ำเสมอ โอ้ ศรัทธาญาติโยมตังหลาย ใผจะฮับเป๋นเจ้าภาพถวายภัตตาหารเพล แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระนามว่าวิปัสสี ศรัทธาญาติโยมตังหลาย เหตุนี้เนี่ย สันติมหาอำมาตย์ก็ได้บอกประก๋านเช่นนี้ แล้วก็ได้เข้าฌานและอธิษฐานแห่งว่าเตโชธาตุ แล้วร่างก็เป๋นไฟ แล้วก็แตกสลายในท่ามกลางอากาศ แล้วกระดูกนั้นตกลงมาเป๋นแห่งกำว่าธาตุ เหมือนกับดอกมะลิ พระองค์นั้นเอาผ้าขาวรองรับ เป๋นแห่งกำว่าสารีริกธาตุ และพระองค์นั้นก็ได้มอบหมายหื้อจังหมู่ทหารเสนาอามาตย์ของพระเจ้าปเสนทิโกศลและศรัทธาญาติโยมตังหลาย ได้ไปก่อสถูปนั้นอยู่ตี้ทางสี่แพร่ง อันนี้ก็เหตุผลตี้ว่าทำไมขี้เหล้าเถิงบรรลุพระอรหันต์นั้นได้ โยมป้อโยมแม่ต้านผู้ฟัง ก็เพราะว่าคนเฮานั้นบางครั้งบางคราวเฮาก็มีบุญเก่า ตี้เฮาได้สร้างกั๋นมา เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันบางครั้งบางคราว อย่างโยมป้อโยมแม่ท่านผู้ฟังตังหลาย ในสิ่งตี้เฮาได้ฮับความลำบาก ความตุ๊กข์ยาก มาเริ่มต้น ด้วยความฟันฝ่าอุปสรรค แต่เฮานั้นเป๋นบุคคลผู้มีจิตแห่งคำว่าพรหมวิหารธรรม มีความฮัก ความเอ็นดู ความสงสาร และก็มีแห่งคำว่าก๋านฮักษาศีลนั้นเกิดขึ้น ในสิ่งบางครั้งบางคราวในอดีตชาติ เฮาอาจจะได้เกิดมา จะเป๋นในยุคพระพุทธเจ้าองค์ใดองค์นึ่ง แล้วเฮากลับมาเกิด เฮาก็จะผ่อหันว่าบางครั้งบางคราวคนเฮานั้นเริ่มต้น มีฐานะนั้นยากจน ยากความลำบาก แต่เป๋นคนดี หมั่นกั๋น หมั่นตี้ได้ตาน ได้จ้วยเหลือในสังคมไปต่างๆ นานา บังเอิญสิ่งบันดาลนั้นมันเกิดขึ้น ปาหื้อในสิ่งตี้เฮานั้นเกิดแห่งความขยัน แล้วก่อหื้อเกิดแห่งคำว่าโภคทรัพย์นั้นบังเกิดขึ้นตนตั๋วของเฮา โดยก๋านตี้เฮานั้นบ่ฮู้ตั๋วนั้นเอง ศรัทธาญาติโยมตังหลาย แต่เฮาก็บ่ลืมในก๋านทำบุญฮักษาศีล ในก๋านเจริญสมาธิภาวนา อันนี้ก็คือก๋านสั่งสมของบุคคลเฮานั้นเอง แต่บุคคลผู้เป๋นมิจฉาทิฏฐิว่าเฮาทำบุญแทบต๋าย และเฮาก็ยังบ่หันบุญนั้นมาจ้วย ศรัทธาญาติโยมตังหลาย บุญมันก็เหมือนกับว่าเฮาบ่มเมล็ดเพาะพันธุ์ต้นไม้ต้นตอก มันกว่ามันจะแตกยอดออกมา แตกกิ่งสาขานั้นเกิดขึ้น กว่ามันจะงอกงาม และจะเป๋นลำต้น มันก็จะต้องใจ๊เวลาพอสมควร แต่บางครั้งบางคราวมันก็มีต้นไม้ตี้พอได้แสงมันก็แตก และก็เจริญงอกงามเวยนั้นก็มี นั้นก็หมายถึงคำว่าบุคคลตี้มีปุพกรรมตี้ดีมาแล้ว ก็สามารถตี้จะได้บรรลุเป๋นพระอรหันต์นั้นเกิดขึ้น และเฮาก็มาสร้างบุญต่อ แต่บุคคลผู้มีความประมาทในก๋านดำเนินชีวิต และโดยความตี้เฮาบ่เข้าใจ๋ธรรมชาติแห่งความเป๋นมนุษย์ ธรรมชาติของบนโลกใบนี้ และเฮาเผชิญเจอในเรื่องแห่งความโศกเศร้าในความพลัดพราก อาลัยจากไปของบุคคลตี้เฮาเป๋นเฮาฮัก ตลอดจ๋นเถิงในสิ่งตี้จะเป๋นวัตถุแห่งภายนอก จะเป๋นทรัพย์สินสมบัติเงินทอง ไร่นาป่าตาง บุคคลตี้เฮาเป๋นตี้ฮักก็ต๋าม ถ้าว่าเฮามีความพลัดพรากนั้นเกิดขึ้นกับตนตั๋วของเฮา เฮาบ่เข้าใจ๋มัน ศรัทธาญาติโยมตังหลาย เปิ้นฮ้องเขาว่า จิตดวงสุดท้าย ถ้าเฮาไปผูกพันสิ่งใดมันมาก คนเฮานั้นจิตก็สามารถตี้จะไปกึ๊ดในสิ่งนั้น และก็จะจุติต๋ายในแห่งความหลง ในแห่งความหลงอย่างเช่น เฮามีมรดกเป๋นตี้ไฮ่ตี้นาต่างๆ นานา เมื่อเฮายังมีชีวิตอยู่ เฮาก็บ่ได้แบ่งตี้แบ่งหนหื้อกับใผ ก่อนตี้เฮาจะต๋าย เฮาก็ยังเป๋นห่วงเป๋นหาม เฮาก็บ่ปลงบ่วาง สุดท้ายเฮาก็จะต้องไปเป๋นสัตว์เดรัจฉาน ไปเฝ้ายังอยู่ยังต้งยังนา ศรัทธาญาติโยมตังหลาย นี้ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ ตลอดจ๋นเถิงบุคคลตี้มีแห่งคำว่าความหลง โดยความตี้มีความกึ๊ดเห็นเข้าข้างในตั๋วเองว่าโลกนี้เป๋นของเฮา เฮาจะเป๋นอมตะแห่งชีวิต ทุกสิ่งทุกอย่างจะเป๋นของเฮาตี้เฮาครอบครอง ศรัทธาญาติโยมตังหลาย แต่สิ่งเหล่านี้เนี่ย มันต้องมีแห่งคำว่า เมื่อมีได้ มันก็ต้องมีเสีย เมื่อมียศถาบรรดาศักดิ์ มันก็จะต้องหมด ยศถาบรรดาศักดิ์ มีลาภเสื่อมลาภ โลกนี้เป๋นสิ่งตี้เฮาหื้อเข้าใจ๋แห่งกำว่ากฎเกณฑ์ของธรรมชาติ และกฎเกณฑ์แห่งความเป๋นมนุษย์ของผู้คนเฮา จะเป๋นมนุษย์ก็ต๋าม สัตว์เดรัจฉานก็ต๋าม ตลอดจ๋นเถิงสิ่งตี้บ่มีจิตของวิญญาณ จะเป๋นต้นไม้ต้นตอกก็ต๋าม มันก็จะต้องมีแห่งกำว่า วันตี้มันจะต้องแตกดับสลายไปในตี้สุดเช่นเดียวกั๋น ถ้าคนเฮานั้นบ่มีสติสัมปชัญญะ ถ้าเฮามัวหลงในเรื่องตี้มันเป๋นกิเลสอุปกิเลสต่างๆ นานา และเฮาบ่เข้าใจ๋ในสิ่งตี้เป๋นธาตุ ธาตุ 16 ตี้เป๋นวัตถุเข้ามากระทบกั๋น ศรัทธาญาติโยมตังหลาย อันนี้ก็อู้เกริ่นไว้ก่อน อย่างกับธาตุ 16 มันมีธาตุกระทบ ธาตุกระทบ ธาตุรู้ ธาตุฮับรู้ แล้วธาตุ นี่ก็คือเป๋นสิ่งตี้ว่า ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตี้เฮาว่าอายตนะนั่นเอง โยมป้อโยมแม่ นี่แหละเป๋นสิ่งตี้สำคัญมากตี้สุด สิ่งตี้สำคัญก็คือ เฮาอย่าหื้ออุปกิเลส กิเลสตี้มันเล็กๆ น้อยๆ ตี้มันแฝงอยู่ในจิตใจ๋มาทำร้ายต๋นตั๋วของเฮานั่นเอง โยมป้อโยมแม่ท่านผู้ฟัง เวลาหมดพอดีเนาะ วันพรุ่งนี้ลาหนึ่งวันเด้อ ต้านอาจ๋ารย์ ลาโยมป้อโยมแม่หนึ่งวัน เพราะวันพรุ่งนี้จะไปงานศพตี้บ้านผาแตน อำเภอฮอด เพราะว่างานศพผู้สูงอายุ ตี้ตุ๊เจ้าเกยกิ๋นข้าวกิ๋นน้ำ สมัยเป๋นเณร ตลอดจ๋นเถิงเป๋นละอ่อน ซึ่งก็ลูกสาวของเปิ้นนั้นก็เป๋นมีอายุเกิดในปี๋เดียวกั๋น แต่คนละเดือน ศรัทธาญาติโยมตังหลาย ก็คือเป๋นเหมือนกับญาติคนนึ่ง วันพรุ่งนี้ก็คงจะบ่ได้ออกลาหนึ่งวัน และวันศุกร์ก็คงจะมาปะกั๋นใหม่เนาะ เอาละโยมป้อโยมแม่ ขอใจ๊เวลานี้ ไปเถิง 4 ทุ่ม 50 นาที ในช่วงนี้ก็สามารถตี้จะโทรศัพท์เข้ามาได้เด้อ ตี้เบอร์โทร 063 163 9950 วันนี้อู้ผิดอู้พลาด ลิ้นบันกั๋น ก็ขออภัยไว้ตวยเด้อ 0631639950 โทรเข้ามาได้ อ้าว 0631639950 อนุโมทนาแม่ออย อรพิน ตี้ฮับฟังตางเฟซบุ๊กเด้อ 0631639950 เจริญพรแม่นวล ยอดคำปานเจ้า เจ้า ไหว้สาเจ้า เจ้าแม่ ฟัง ฝนบ่ตกเนาะ ดอยสะเก็ดเนาะ ตกค่ะเจ้า เดี๋ยวนี้ก็ตกนะเจ้า โอ้ ตางเพยังบ่ตก โอ้ ตกครึ่งวัน เจ้า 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 บุญรักษาเด้อแม่เด้อ เวลามีน้อย เจ้า เป๋นก๋ำลังใจ๋เน่อลูกเน่อ เจ้า บุญรักษาเจ้า 0631639950 แม่คำนวณ แม่วรี เจริญพร สวัสดีค่ะ จ้า จะหลับแล้วค่ะ อนุโมทนาเด้อ สวดมนต์นะพ่อเนี่ย สวด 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 เวลา เจ้า ตี เจ้า 4 ทุ่ม เจ้า 50 นาทีจ้ะ 0631639950 อนุโมทนาปี้สุรี จันทแก้วเด้อ ตี้ฮับฟัง ปี้น้องลำปาง เจ้า กราบไหว้สาเจ้า เจ้า จ้าแม่ แม่ฮับฟังอยู่เน้อเจ้า เจ้า อนุโมทนา ฝนตกก่อบ้าน บ่ตกเจ้า วันนี้นะ บ่ตก แต่ว่า อ๋อ ตกหน่อย อ๋อ จะเหมือนกั๋นนะเนาะ เจ้า เจ้า บุญรักษา เจ้า กราบไหว้สาเจ้า เจ้า บุญรักษาเด้อ 0631639950 0631639950 เจริญพรแม่ล่า น้องอุโบสถจ้ะ กราบไหว้สาเจ้า โยมแม่ฟังนะเจ้า เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า เจ้า อนุโมทนาบุญเด้อ เจ้า สาธุเจ้า วันพูกมันได้ออกเนาะ จ้า มีแค่งาน เจ้า สาธุ เจ้า บุญรักษาเจ้า 0631639950 0631639950 ปุญญาวาสนาของผู้คนเฮานี่มันเป๋นของใผของมัน เฮาบ่สามารถตี้จะแข่งกั๋นได้ แข่งเฮือแข่งพายแข่งได้ แข่งบุญแข่งวาสนานั้น บ่สามารถตี้จะแข่งได้ แต่เฮาสามารถตี้จะสร้างคุณงามและความดีสิ่งตี้เป๋นกุศล ในปัจจุบันเมื่อเฮามีโอกาสในความเป๋นมนุษย์ตี้เฮายังมีลมหายใจ๋อยู่ เจริญพร เจริญพรหนึ่ง เจริญพรสอง เจ้า จ้าแม่ ได้ยินไหมเจ้า เจ้า แม่อู้ตางโทรศัพท์เอาเด้อ เจ้า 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 แม่อยู่ไหน ดอยสะเก็ดเจ้า ดอยสะเก็ดเนาะ อนุโมทนา ฝนตกจ้ะ ป่าไม้แดงนี่บ่มีเจ้า บ่ตกเจ้า อ๋อ จ้า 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 บุญรักษาเด้อแม่เด้อ จ้า 0631639950 ค้างแหม 5 นาที 0631639950 0631639950 ป้อหนานฮับฟังกั๋นเนี่ย 0631639950 บ่ใจ้ 99 แคบหมู บ่ใจ้เด้อ อ้าว หนังต๋าตุ๊เจ้าก็จะย้อยพอดีเหมือนกั๋นนะ เจริญพรป้อหนาน ครับ ขอกราบแทบไท้ไหว้สาเมตตาธรรมท่านคุณเจ้าด้วยความเคารพครับท่านเจ้า เจ้า โอ้ อู้เถิงบุญวาสนาบารมีนี่มันของใผของมันเนาะท่านเจ้าเนาะ แม่น แม่นเนาะ ก็เปิ้นสร้างของเปิ้นก็โมทนาบุญเปิ้นตวยเนาะ เปิ้นได้สร้างบุญวาสนาของเปิ้นไว้ เปิ้นก็ได้ดีต๋ามตี้เปิ้นได้ทำไว้ ใช่ เฮามันก็มอกอยู่ได้ไปได้นะเนาะ มอกบ่ฮ้ายบ่ดีนะท่านเจ้า แม่น เฮาคงจะสร้างมามอกอี้เนาะท่านเจ้าเนาะ เจ้า เฮาก็อยู่สร้างไปอะกั๋นเนาะ ครับ มันก็สร้างต่อๆ ไปนั่นน่ะ เจ้า เปิ้นได้ดีก็อนุโมทนา เปิ้นก็สร้างของเปิ้น มันด้วยความ ด้วยน้ำบ่าน้ำแฮงของเปิ้นเนาะ ของอย่างอี้มันใผทำใผคนนั้นได้เนาะท่านเจ้าเนาะ เจ้า เอาบุญรักษาเนี่ยเนาะ ครับผม เจ้า ขอกราบไหว้สาเมตตาธรรมท่านเจ้าครับ ฝนบ่ตกเนาะ สารภีวันนี้เนาะ โอ้ สารภีวันนี้บ่ตก ตกแต่คืนแล้วครับท่านเจ้า เจ้า เจ้า ครับ คิวใผคิวมันเนาะ เจ้า ธรรมดา ครับผม ไหว้สาครับ เจ้า 0631639950 0631639950 ท่านยึดหลักต๋าม เอาละ โยมป้อโยมแม่ บ่มีใผโทรมา ตุ๊เจ้าก็จะนำไหว้พระแผ่เมตตาเด้อ อ่ะ น้อมจิตน้อมใจ๋กั๋นเด้อ โยมป้อโยมแม่ท่านผู้ฟัง น้อมระลึกเถิง ยังองค์สมเด็จพระสัมมาสัมพุทธเจ้า น้อมระลึกเถิงยังองค์พุทธปฏิมา ซึ่งเป๋นตั๋วแทนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า องค์พระประธานยังวัดยังวาก็ต๋าม ยังบ้านยังจองก็ดี พนมมือเด้อ น้อมจิตน้อมใจ๋ กราบในใจ๋ก็ได้เด้อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะนะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ น้อมระลึกถึงคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วะ เจตสา วา พุทเธ กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคันหาตุ อัจฉยันตัง กาลันตะเร สาวะริตุง วะ พุทเธ ต่อไปเป๋นบทน้อมระลึกถึงยังพระธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ กาเยนะ วาจายะ วะ เจตสา วา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคันหาตุ อัจฉยันตัง กาลันตะเร สาวะริตุง วะ ธัมเม ต่อไปน้อมระลึกถึงยังคุณของพระสงฆ์สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กาเยนะ วาจายะ วา เจตสา วา สังเฆ กุกกัมมัง ปะกะตัง มะยา ยัง สังโฆ ปะฏิคันหันตุ อัจฉยันตัง กาลันตะเร สาวะริตุง วะ สังเฆ วันนี้พอมีเวลาอยู่เนาะ โยมป้อโยมแม่เจริญสมาธิวิปัสสนากำเน้อ นั่งสมาธิ เอาเท้าขวาทับเท้าซ้าย มือขวาทับมือซ้าย ตั้งตั๋วหื้อตรง แป่งคอหื้อตรง ห้ามก้มเน้อ สูดลมหายใจ๋เข้าลึกๆ ป่อยลมหายใจ๋ออกยาวๆ เอาสติของเฮานั้นไปอยู่ตี้หน้าท้อง หายใจ๋เข้าคำว่า บริกรรมกำว่า พองหนอ ป่อยลมหายใจ๋ออกว่า ยุบหนอ นี้คือก๋านอยู่กับจิตใจ๋ของเฮาเอง ทำใหม่ๆ นั้นจิตมันว้าวุ่น แต่ถ้าเฮาทำบ่อยๆ จิตของเฮานั้นจะนิ่งและสงบ และก็จะทำหื้อเฮานั้นมีสติ มีปัญญานั้นเกิดขึ้น นี้คือเป๋นก๋านทำบุญตี้พระองค์นั้นสรรเสริญมากตี้สุดกว่าบุญตังหลาย หายใจ๋เข้าว่าพองหนอ ยุบหนอ ทำสมาธิไปเด้อ โยมแม่ โยมป้อ โยมแม่เนาะ